ކޮއިނބުއިމަ ކުރި މަސައްކަތަކީ ދަނޑުވެރިކަން، ކެޔޮ ބިލެއް ހެއްދުން. އެ މައިގަނޑު މަސައްކަތެއް ގޮތުގަ މިތާ ކުރި މަސައްކަތަކީ. ދެން މަސްވެރިކަމަކީ މިތަނުގަ އާންމުކޮށް ކުރި ކަމެއް ނޫން. އޭރު މަސްވެރިކަން ކުރަނީ އިރުވައިގެ އޮންނަ 4 މަސް ދުވަހު ތެރޭގަ. އިރުވައި ނިމުނީމަ ދޯނި އެހެލާފަ ފުރުހިޔާކޮށްފަ ހުންނަ. އަނެއްކާވެސް އަނެއް އަހަރު އިރުވައި ވީމަ ބާލަން. ދެން ވަދާ ގޮސް އުޅޭނެ ހުޅަނގުގަ. ދެން ހަމަ އާންމު މަސައްކަތެއް ގޮތުގަ ހަމަ މި އޮންނަނީ މި ދަނޑުވެރިކަން، ބިލެއް، ކެޔޮ ބިލެއް ވިއްކޮށް އެހެން އާމްދަނީ ކޮށް. ދެން ބޯޓު ވަރަކަށް އައިސް އެންމެ ކުރިއެއްނު. އަޅުގަނޑުމެން ހަނދާނަށް އަންނަ އިރުގަ ބޯޓު ދަތުރު ކުރުން އެއީ މި ރަށުގަ ދެން ކުރިކަން. ވަރަށް އާންމު ގޮތެއްގަ ގިނަ ބަޔަކު ބޯޓު ދަތުރު ކުރި އިނގޭތޯ. ދެން ފިހާރަ ފިހާރައަކަށް އުޅެފަ އެބަހުރި. މާލޭގެ ފިހާރަ ފިހާރައަކަށް. އެހެންވީމަ ރަށުގަ، ރަށުން ކުރި އެންމެ އާންމު މަސައްކަތަކީ ކެޔޮ ބިލެއް ހައްދާ އެ ވިއްކާ އެހެން އާމްދަނީ ހޯދުން. އެންމެ ފާހަގަކޮށްލެވޭ ތަނަކީ މި ބާ ހުކުރު މިސްކިތް. އޭގެ ތާރީޚެއް ސީދާ ސީދާ ނޭނގެ. އެ މީގެ ގާތްގަނޑަކަށް ވިއްސަކަށް އަހަރު ކުރީގަ އެތާ މުދިމަކަށް އެވަރެސް ކުރިވާނެ. އެތާ މުދިމަކަށް އުޅުނު ބޭފުޅަކު ވިދާޅުވި އޭގެ މި އަރަބިން ލިޔެފަ އެބަ ހުރިކަމަށް އޭގެ ތާރީޚު. އޭރު އެ ހިސާބުގައި 200 އަހަރު ވެފަ ހުރި ތަނެއް ކަމަށް ވިދާޅުވި. ކޮންމެސް މި ރަސްކަލަކު މި މިސްކިތްތައް ރާއްޖެތެރޭގަ އާބާދު ކުރުމަށްޓަކާ، ބިނާ ކުރުމަށްޓަކާ ތައްޔާރުކޮށްގެން ފޮނުވި މިސްކިތްތަކުގެ ތެރޭގެ މިސްކިތެއް ކަމަށް އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބިފަ އޮންނަނީ. ދެން ހާދިސާއަކީ، ރަށުގެ ހާދިސާއަކީ ފެންބޮޑު. ހަނދާންވާ ގޮތުގައި 1972ގަ ވަރަށް ބޮޑަށް ފެންބޮޑުވެ، ގަސްގަހާގެހި ވެސް ހަލާކުވެ، ވަރަށް ގިނަ ގަސްތައް މަރުވެގެން ދިޔަ. ދެން އަޅުގަނޑު އޭރު އުޅެނީ މާލޭގަ އިނގޭތޯ ފިހާރައެއްގަ. ދެން މީހުން ދަތުރު ފަތުރު މާލެ ނުގޮސް ލަސްވެގެން ކަންބޮޑުވެގެން ތިއްބާ ދިޔައީ. މާލެ ދިޔަ މީހަކު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވީ، މި ދިމާވި މައްސަލައަކީ ފެންބޮޑުވެގެންނޭ މި އުޅެނީ. ވަރަށް ކަންބޮޑުވެ، މުދާތަކަށް ވަރަށް ބޮޑަށް ގެއްލުންވެގެން އެހެން މި ލަސް. އެހެންވީމަ އެއީ 1972 ކަމަށް ފާހަގަކުރެވެނީ ވަރަށް ބޮޑަށް ފެންބޮޑުވެގެން. އެ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހާދިސާއަކީ. ދެން އޭގެ ކުރީގަ ރާޅު އެރުން އެއީކީ ރަށުގެ މި ރަށަށް އެކަނި އައި ކަމެއް ނޫން. އެއީ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކަކަށް އެ އުދައަރައިގެން ގޮސް މި ފަރުމަތީގަ ތޮށިމަތީގަ ހުރި ގާތައް މި ތޮށިމައްޗަށް އަރާ ވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. މިހާރު ބޮޑުތަދު ދެތަދެއް އަޅުގަނޑުމެން މަންމަމެން ކިޔާ ބޮޑުތަދެއް އަޅުގަނޑަކާ ދިމަލެއް ނޫން އިނގޭތޯ. އެއަށް ފަހު މި ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ކަންތައްތައް ކޮންމެސް ވަރަކަށް ހަމަ އެންމެ ރަނގަޅަށް ވެސް އެނގޭ. އެ އަޅުގަނޑުމެން ހަނދާން ހުންނަން ފެށި އިރުގަ ކާކަށެއް ނުލިބޭ. އެ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ މި ކާއެއްޗެއް ބޯއެއްޗެއް ނުލިބި އަޅުގަނޑުމެން އުޅެން ޖެހުނީ. އޭރު ހަނދާން ހުރޭ. އަޅުގަނޑު އުފަންވެފަ އިންނަނީ 1946ގަ. ދެން މި ދެވަނަ ބޮޑު ހަނގުރާމަ ފެށިފަ އިންނަ ކަމަށް އޮންނަނީ 1939 ސެޕްޓެމްބަރު. އެހެންވީމަ އަޅުގަނޑު މި ހޭވެރިކަން ވި އިރުގަ، މި ދެންނެވި ހަނދާން ހުންނަން ފެށި އިރުގަ ކާއެއްޗެއް ބޯއެއްޗެއް ނުލިބޭ. އޭރު ކާން ބޭނުންކުރަނީ ރަށުގަ ހައްދާފަ ހުންނަ އެއްޗެހި. އެވެސް މި މޫސުމުގަ ލިބޭ އެއްޗެއް ނޫން. އެއީ މި ކުރުކުރު ކައްޓަލަ، ހިއްތަލަ، ދެން އަމިއްލަ ދަނޑު ހައްދައިގެން މި ބިނބި އެއްޗެހި ހައްދަ، ދޮނަ ޒުވާރި އެއްޗެހި ހައްދަ. ދެން އެ އެއްޗެހި ބޭނުންކޮށް އުޅެނީ ހަމަ އަޅުގަނޑުމެންނަށް ތިން އިރު ކާކަށެއް ނުއެއް ލިބޭ. ކޮންމެވެސް ވަރަކަށް މި ކާޑުގެ މި ކިޔާ މިހާރު ހުންނާނެ. އެ ޒަމާނުގަ ކިޔާ ކާޑުގެ. އެއަކީ ސަރުކާރުން ރަށްރަށަށް ވިއްކާ ކާޑު ގެނެސްގެން ރައްޔިތުންނަށް ވިއްކަން ހުންނަ ތަނެއް. އެވެސް ދެން މި ވަރަށް މަދު މީހަކަށް ލިބެނީސް. މި ދެންނެވި ފައިސާ ފޮތި ނުލިބޭ. ދެން ތިން އިރު އަޅުގަނޑުމެންނަކަށް ކާކަށެއް ނުލިބޭ. އަޅުގަނޑުމެން ހަނދާން ހުރޭ މި ވަޅޯކެޔޮ، ބަނބުކެޔޮ ގަހުގެ ވަނދު ކެޔޮ ވެއްޓުނީމަ އެ ހޮވަން ގޮސްގެން ތިބެން. އެ ހަމަ ކެއުމަކަށް އޭރު ލިބޭ އެއްޗެއް. ދެން ބަނބުކެޔޮ މޫސުމުގަ ބަނބުކެޔޮ ލިބޭނެ. ދެން ފަތްޕިލާވެލި ވެސް ކެއިން، އަޅުގަނޑު ވެސް ކެއިން. އެއީ ވަރަށް ހިތްދަތި ދުވަސްތަކެއް. ދެން ކުރުކުރު ކައްޓަލަ ކާށިކެޔޮ. މި ރަށުގަ މި ހުންނަ ކާށިކެޔޮ ދެން މިހާރު ވަރަށް މަދު. އެ ގަސްގަސް ގަހުގަ ކާށިކެޔޮ ހަރުވީމަ ރައްޔިތުން ނިކުމެ ކަނޑައިގެން ކާޑުގެ ދަށުގަ، އޮފީސް ކުރިމަތި ކާޑުގެ ދަށުގަ ރައްޔިތުންނަށް ބަހާ ހެދި. އެ ބޮޑެތި ގަނޑުގަނޑު ވިއްޔާ ދެ ތަރި ތިން ތަރި ކިޔަނީ، ތަރި ކިޔަނީ. އޭގެ މާނައަކީ ބައެއް ފެން ތައްޓެއް. ކުދި ކުދި ގަނޑު ވިއްޔާ އެއް ތަރި ދެ ތަރި އެގޮތަށް ކިޔާފަ ގޭގަ މީހުން ތިބޭ ނިސްބަތުން އެ ބަހާ ހެދި. އެގޮތުން ދެން ވަރަށް ރަނގަޅު ނިޒާމެއް އޭރު މި ރައްޔިތުން ބަނޑަށް ނުޖެހި މަރު ނުވެ ތިބެވޭތޯ ބަލަން މި އޮފީހުން ހިނގި. ދެން ވަލަށް ވެސް ހަމަ ބޭނުން އިރަކު ވަދެގެން ކާއެއްޗިއްސެއް ނުހޯދޭ. އޭރު ހެނދުނު 6 ޖެހީމަ ސަންގެއް ގޮއްވާލީމަ ވަލަށް ވަދެވޭނީ. ހަވީރު 6ކުން ނިކުންނަން ޖެހޭ. އެ ދޭތެރޭގަ ނޫނިއްޔާ މި ވަލު ހިނގާފިކަން އެނގެންޏާ ނޫނީ ވަލަށް ވަދެ ކާބޯތަކެތި ހޯދިކަން އެނގުނަސް ކުށްވެރިވާނެ އިނގޭތޯ. އެހެންވީމަ އެ ކަހަލަ ގޮތަކަށް އޭރު ދެން ކަންތައް ހުރީ. ދެން ތަރައްގީއަށް ކުރާ މަސައްކަތް ވެސް އޭރު ވަރަށް ފޯރީގަ ކުރީ ނުކާ ނުބޮއެ ވެސް 6ކުން، ހެނދުނު 6ކުން ހަވީރު 6ކަށް މަސައްކަތް ކުރީ. އަދި ބައެއް ރޭ ރޭގަނޑު ވެސް މަސައްކަތް ކުރީ. މި އިމްރާނީ ބިނާތައް ހެދި ދުވަސްވަރު. ދެން އެ ޒަމާނަށް ބަލާއިރު ބޮޑެތި އިމާރާތްތަކެއް ވެސް ހުރި. މިހާރު އެ ހުރި ތަންތަން އޭރު ފެންނަނީ ހެލްތާ، ކޯޓާ، ކައުންސިލް އިދާރާ. ދެން ސްކޫލު އިމާރާތް ތަނުގަ ހުރި އިމާރާތެއް. އެތަން ޕިންޕޮންގެ ކިޔަނީ އެތާ ޓީޓީ ކުޅޭ ތަނެއް. ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. ދެން އަޅުގަނޑުމެން ހަނދާން ހުންނަ މަގުމަތިން މައި މަގަށް ނިކުންއިރު މި އަމީނީ މަގުގަ ހަމަ އެކޮޅު ހުރި އެކޮޅަށް ފާރު ރާނާފަ ހުރި. ދާދި ފަހާ ޖެހެންދެން ވެސް އެ ފާރު ހުރި. ދެން ވެއްޓިގެންނާ ވައްޓާގެންނާ ގޮސް މަތި ފާރުތައް މިހާރު އެގޮތަށް އެ ހުރި. އެ ހާލަތަށް ގޮސް އެ.